cái nhà nhậm đặc nhau, cái nhà nhậm đặc nhau, về hà tới để chăm chăm nè. Tới chăm chăm nè về hà, cái nhà nhậm đặc nhau. ก็ขยำตะใครชื่อมาชาไว้โอ้ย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 ខ្ញុំកំពុងតែរកហើយចាំមែនហើយលោកដឹងថាខ្ញុំប្រញាប់ប៉ុណ្ណាទេប្រនាងកុំរអ៊ូច្រើនពេកមើលខ្ញុំឆ្ងល់លោកនេះពេលដែលខ្ញុំផឹកមិនត្រង់ត្រាប់ខ្ញុំអត់សេចរឿងទេហើយលោកឆោលេងឬក៏ឆោមើលមិនដាររកផងមិនដឹងឃើញខ្ញុំកំពុងតែរកហើយតែវាមិនទាន់ឃើញខ្ញុំរកឃើញហើយគេសរសេរថា
ปได้เชื่อตระตึกประหารจิมเบียนกันตุยหายนึกเปได้สกุลครูนนึกปลายแต่จีครูนมนุษย์ทำไมแปได้เชื่อตระตึกตระดาวกันตุยเป็นเหม็นจะแนบเซ็งหัดไอ้คนมันเบียนหัดกัดด้วยขยำจังหันไปมุดน้ำพังคือกู้แต่อ่านการบัญชีอ่านบัญชีบัตรสั้นการสำคัญนึกเปนี่ตระแต่ร้องเนี่ยได้เมื่อเคยยันกับบางผู้ยืนโอ้ยขยำสบังภายในเตะดังเฮ้ยมันปฏิเนียงมันอย่างอาจจะไตรปานเต้นโอ้ยโอ้ยรือมวยก่อนเนียงชีจูลีไตรสำหรับจะตบขยมโอ้ยมันอาเต้โอ้ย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 หมายเอ้ยช่วยพองเอ้ยมันปัดเต้มันปัดเต้มันอาเต้รวยเต้เฮ้ยขยมขยมกวดตายแต่ดอกเนียงสะสมเมื่อสั้นโอ้ยโอ้ยสังคำท่าขยมเมื่อเข้าแต่จ เป็นนิชมดังเฮยท่ายำมีเวียปัจจัยปะปอดอกกับแม่แมนสุเมชาสุมติเตอร์เมชาเอ๊ะลูกเปิดนะฉับจังคลิปจานี่เป็นคลักชมอาถอมนั้นสมใดเนียงบานแต่เป็นนี่อดอาเต้จังคลิปเอาเลื่อนโอเคขยมขยมจังมาไงติดจ่อร้านมีแผงขยมขยมอัดแผงเลยฉับสงวนไตจูลี่เฮ้ยเงียบคลาเมื่อเฮ้ยไอ้นี่จำเม้นหัดไอ้บ้านเจนียงขมีประตกรรมไอ้ชมวกขยมจังเนี่ยมันคลายขยมเต้ไอ้จิตใจสีมันนู้นเหรอไอ้สีขยมได้ตีอัดตีปีดำบงขยมกับพี่ป้าได้แต่เป็กกระจูยูตังขยมเมียนอารมธาไอ้ประหารจีจูลีจับจีดให้จูลีจูลี่คือจิตใจได้ขจำสลังขจำจันจำเบียกาปิดใบชนะมุนเบียเตอร์แต่งอับเต้งขจำกระทาเป็นเรื่องระบาดจูลี่ในเลือดครัวระบาดอังไฮจูลี่จูลี่เป็นเรื่องระบาดจูลี่ในเลือดครัวขยุ่มฉับสงวนเต้นะจูลี่ฉับสงวนเต้งจูลี่สนับชัดปนไตมนุกรุบคณีอาจมีนปฏิกรรมโดยเนียงตีชกวดได้ไอ้เก๊ประกอบจะยกดำนังนิดแต่จบสายในตะปอมกมังคานตีประหยัดโคลนพองไตนะสงีมจอมเมนโอ้ยจุลีจุลีจุลีฉับสงวดไตนะฉับสงวดไตนะจุลีฉับสงวดจุลีฉับสงวดนะจุลีฉับสงวดในใจอย่างจังมนุกมันเนี่ยได้อายหายทามเมทมกอานุชีเนี่ยนะจีปูอัดติเอ้ยหรือก็เชี่ยมชาโดยอันใดตรายติเนียงทาจังจบเลิกแต่ขยมนอมเนียงแมวปรอมมาแดดนี้ปรอมมาแดดนี้ปัดเชียมาชาปัดแม่นี้อื
ืออัมบอลกบาตรายคลุนมันเนาะโดยฉกวดจังหลอกไฟนึงฉกวดดิช่วยพ้องช่วยพ้องมนุษย์ดังตั้งปีประวัติของยังไงดิช่วยพ้องช่วยพ้องช่วงเธอดำไปโกนไตรบักลูนายจ่อเล่นเล่นเล่นไตรเล่นไตรเตยสำลับเนียงเจ้าเล่นเตยช่วยพ้องเนียงประคันแอปเปิ้ลมาได้เนียงประดาบ้านเลยนะไตรเตยประคันใส่จ่าท่อเนียงมันตรับนะนายที่ไอ้จะไม่ให้ขยมเสด็จได้จ้องสลับแต่ให้เตรเรียกสาการสำนักนี่บาลิกลือตะขังกลางขยมนั่งสำลับเนียงเจ้าบ้านนี่ชมใหญ่ชันเต้ไอ้ขยมขยายลอยสันไหมลอยมันเต้ខ្ញុំអត់មានទេលុយមិនមែនរកបានដោយងាយងាយហើយខ្ញុំក៏មិនចេះតែមានវាដែរខ្ញុំដឹងថាលោកមានខ្ញុំនឹងសងលោកវិញបើមិនអញ្ចឹងខ្ញុំឲ្យខ្សែកគុជទៅលោកថ្ងៃនេះត្រូវផ្សព្វផ្សាយពាណិជ្ជកម្មថ្មីនិងត្រូវការអ្នកហាត់ការផងល្អណាស់ដោយសារតែវិបត្តិ Covid មនុស្សជាច្រើនគ្មានការងារធ្វើដូច្នេះត្រូវជ្រើសរើសដោយយុត្តិធម៌និងពោពេញដោយសមត្ថភាពតើយើងគួរជ្រើសរើសបែបណាទើបស័ក្តិសមជាមួយលក្ខខណ្ឌក្រុមហ៊ុនយើងខ្ញុំយល់ថាការជ្រើសរើសបុគ្គលិកហាត់ការម្ដងនេះត្រូវតែជ្រើសចេញពីការប្រកួតប្រជែងប្រចាំឆ្នាំរបស់ក្រុមហ៊ុនបើតើអ្វីដែលខ្ញុំប្រាប់ចុះបាទខ្ញុំនឹងចេញទៅផ្សាយបន្តិចទៀតនេះខានជួបគ្នាយូរហើយចាសសោកឮសូថាលងលែងលះគ្នាហើយអូចាសជូនពរប៉ុន្តែលោកខលមកខ្ញុំមានការអីដែរនាងឈ្មោះអីដែរអូខ្ញុំដឹងហើយខ្ញុំនឹងចាំទុកប៉ុន្តែគួរតែពិបាកធ្វើការណាស់ព្រោះទីនេះគ្មានទ្វារក្រោយឲ្យដើរទេលាហើយThank you.
ក្រុមហ៊ុន H&M ជ្រើសរើសបុគ្គលិកហាត់ការអូវ៉ាវអឺអូតែប៉ុណ្ណេះវាសនាខ្ញុំចាប់ផ្ដើមបើកទំព័រថ្មីហើយអាប៊ីកអាប៊ីកអឺឱកាសល្អបងមកដល់ហើយវើយអាអូនអឺតិចទៀតជួបគ្នាអាហារនៅហាងនេះឆ្ងាញ់ណាស់អឺបាទពិតមែនហើយអើឯកសារដែលនាងនិយាយកាលមុននោះខ្ញុំកែរួចហើយមានអីល្អអន្តែក្រុមហ៊ុន H&M Food ប្រកាសប្រគួនដើម្បីជ្រើសរើសបុគ្គលិកហាត់ការអូពិតជាពិសេសមែនត្រូវហើយនេះជាឱកាសល្អណាស់សម្រាប់ក្រុមអស្ចារ្យយើងណាខ្ញុំសូមមើលបន្តិចមើលនេះអាណាខ្ញុំសូមមើលបន្តិចមើលល្អតាខ្ញុំគិតថាក្រុមរបស់ពួកយើងណាគួរតែជ្រើសរើសបន្ថែមសមាជិកម្នាក់ទៀតព្រោះដើម្បីជាភាពងាយស្រួលមិនដែរចំណុចនេះខ្ញុំឯកភាពខ្ញុំក៏ឯកភាពអញ្ចឹងពួកយើងចាប់ផ្ដើមគម្រោងនឹងតាមពីពេលនឹងថ្មងទៅសម្រាប់គម្រោងនេះចាំខ្ញុំជាអ្នកចាត់ចែងអញ្ចឹងខ្ញុំប្រកាសជ្រើសរើសសមត្ថភាពក្រុមដើម្បីមកសភាសម្រាប់អញ្ចឹងហើយណាអញ្ចឹងខ្ញុំសម្រាប់យកតាមនឹងដែរអូខេញ៉ាំទៅជ្រើសរើសអ្នកហាត់ការដោយការប្រកួតប្រជែងដំឡូងឯងដំឡូងកាត់ចិត្តទៅការងារនោះមិនស័ក្តិសមមនុស្សដូចឯងទេទីនេះទើបស័ក្តិសមជាមួយឯងបំផុតតែធ្វើជាមនុស្សទោះបីជាយ៉ាងណាមិនគួរប្រមាថទឹកចិត្តឬក៏មើលងាយសមត្ថភាពខ្លួនឯងនោះដែរយ៉ាងណាខ្ញុំគួរតែគិតមើលម្ដងទៀតមានការងារអីមែនអូបងពិតមែនណាយេស
กรมหุ้น H&M Food คือจะกรมหุ้นได้ทุ่มชีเกมพอดในขนมสกมายยิงบ่าสั้นจะยิงอาโจตกรมหุ้นนังบานดูจะยิงกรมพงแต่ดาเลือเพลิดดอร์โล่งสรุลดาวชูตะร้องนอกเพลิดใบใบบูนแผ่มตะร้อนากดพลิสว่างบ่าสั้นจะบองบานโจตกรมหุ้นนังอานากดดังตาบองยิ่งตอบเตี้ยมาเชียงพงจุสระตอบเตี้ยมาบ้องกึดทาอาโอนไอ้กูแต่เตยเธอแต่สาระบ้องกางเงี้ยในกรมหุ่นหนึ่งได้ตึ้บ้องจ้องโจ้แต่เธอการในตีนุ่มแม่เนี่ยบ้องกึดทาในพเจ้าอยู่ก่ออ๊อบซอกได้บะเมียนออกกะหล่อเดี๋ยวยังอาเฉลียดยกบัดไปสาดกางเงี้ยบ้านคือจะเฮืองหล่อตาบ้องช่องกึดทาเหมือนการช่องเขียนบัดไปสาดกางเงี้ยพองนึงบ้องกึดทาอาโจรวมบานแมนติบ้องสืบดังทาเมียนกรมมุ้ยตื่นประกาศชมุทากรมอ่อจ่าหายกรมนังะเกนังบ่งเรียนบ่งหานยืนปีรูปปีบเธอแต่การเงี้ยนังะหายบ่ยืนอาโจตะกรมนังบานยังดังสังคมจ่อไปเปิดแมนไอ้บ้องหายสำคัญมวยติดบ่ยืนอาจไปโจคลุนบานตะขนมกรมอ่อจ่าเนาะคือกั้นตลอดโอ้กรมอาจารย์นุ้มมีสมาชิกใบเนี่ยตีมวยชอวีบรรจบธนปัญญาบัตรมกปีนิวยอร์กจีโกนสไรโตโรบอาแกนยุกกรมหุ่นมวยตีปีวิบอลจุ่มนิ้งกรุบกรองรัฐบาลจีโกนโรบดำนางเรียอนัตติปรามโอ้ว้าวโกนดำนางเรียอนัตติปรามตีใบเทวีบรรจบมหาวิทยาลัยนิวฮาวเวิร์ดจุ่มนิ้งกรุบกรอบปีนิจกรรมเจียมนุกได้ละอ้ออัดกระจอกเย่เต้ปุ๊กเกออาจในเย่เพศาบอร์ติสตัดจุ่มนิ้งยางฮาวนะก็บุญเพศาได้บุญเพศาเย่เต้ปุ๊กเกอสัตว์เจียมนุกอ้อจ่าเต้อาจบังการกรมอ้อจ่าบานว้าวเปิดแมนได้บ้องสุชีก็จ้องอักชมเมียนการเงียบเบอร์ได้บ้องนังเฮ้ยเดี๋ยวจะอักกะหล่อได้เอานั่งเถอะแต่เต้เต้การเงียบมวยบ้องเถอะแต่ใส่กี่โอ้คำแต่เนี่ยบ้องจ้องแต่เถอะแต่จะมวยพวกชมไหมเรื่องเอ็กอันอัมฟูดแมนที่ไม่ก็เตยบัดบังจะมวยชมได้ซาแต่กิซอแมนตี้อ๋อแต่ไฮได้ซาแต่บองสไลกิซอทัวการ์ดตินุบอยอนเรื่องกิซอในการนี้คือขกนี้บองแบงแก่ดันมือซ้อมจะบองโปรชมแมนอ๋อจ้าอ๋อจ้าไฮเมจเอาอันไอ้นั้นจังแต่ทัวแต่การนี้ในกลายนั้นจะมวยปูยังได้แมนโอ้กรมหุ่นเกทมอจานะยกไปเลยระบอบปองไอ้เติบพักกาแฟมือสไลซ์ซาดวิ่งเตยกี่โยตมันเนี่ยตีปองไอ้จอดจอมเองตีเรื่องแต่มันเนี่ยตีเฮ้ยยัยนึงมีนั่งนั่งอ๊อดนู่เมื่อยมันจะทำแบบนี้ไอ้น้าน้องวิ่งไม่ได้เคยหายเนื
องนี่ปุกเก้มาสัมเพียโดยปุกยังได้แมนเต้อุ้ยบองมันดังเต้ไอ้กุมสู้บองมือมันนุกกระปงตะเพยพองนี่บองย้อนไม่กับบองหนีใจแบบนี้บองหนีใจฉันเพื่อชมเพยจมูกบองได้บานายบานายกุมเพยเป้ธรรมดาธรรมดาเต้หลังแต่เจ็บได้ย้อนปุกยังฝืนบ้านลุงงี้อ่ะลูกเรียนจบถนัดไหนได้ชมเรียนบานจบมหาวิทยาลัยจบนิเตได้คือบานนิเตหล่อกรันบานได้จังเจ้าสำหรับบัตรปิศาจกลางเงียบวิ่งไม่คละให้เมียนประมาณชั่นน้ำบัตรปิศาจกลางเงียพิมบานเทวริยะเปลปีชนะมหาประสันบาลกจบในขนมกรมขยมตลกมีวิธีนาการไว้ทวายกรมขยมตนาโกได้บาสันจิขยมจบในขนมกรมระบาลกขยมนั่งจำรวยดอกกรมระบาลกเชียนปีกาซับเตกาซับพรำเพริยกรันแม่ชวนลูกหาแนวไว้ขยมจบชนามตีปีชนามตีปีมันการเตะเจ้าสำรับบัตรปีศาจกลางงี้สมัยมันไปสอดกลางนี้เข้มทรอบรถตกในห้างมากะไรมาตื้ออนเหม็นเต้นเจ้าคางบองใส่วิ้งบัดไปสอดกลางนี้จะไม่ได้ขย่มเมียนบัดไปสอดคางสินทากีบองใส่จะคำประมาณเปียร้อยได้จูบมากรมขย่มขย่มเมียนตำหนกจับทางขย่มอาจเฟอร์บ้านแปดสับแต่การสับเปียร้อยอันนะโลกดำลงบ้านชั่วโมงโลกเรียงพลายเหมือนเต็จแมนหายโลกเตรียมมารอการเงยทเวปีชนามหายบ้านแมนโลกทรอปทเวแต่ในกรมหนอาหาบกายประมัยแมนเอ๋บ้านแมนหายใต้ตีบมพดเตรเกจมรุจังทวายทบันทาโลกทเวแต่มันจอมแมนปนใต้โลกก็เมียนบอดไปสอดฉะนั้นขนมกาทเวแต่ได้ปิดแมนหายซึ่งคำท้าบอดไปสอดบักชมอาจช่วยกรมระบบโลกบ้านBIG Big บ้านชั่วโมงระบาดโลกปัจจัยอาชาแมนบ้านแมนหายปนแตนโลกขมิ้นบัดไปสาวซะบ้านชมขมิ้นเต้สบย้อนบ้านขยมบ้านเนรเรียนฉบับนมหาวิทยาลัยอายุ30ปีชั่นนำปนแตนชั่นนำนี่คือโลก34ชั่นนำแต่ชมมือแต่โลกโดยที่เรียงจามติเกขุบขณีทามกขยมขเมงขุบขณีตาโผดอยซาตาหมกขยมนังวีอดผอมจ้าแล้วทรอบเรียนนภัยฉบับอาไม่ก็ลูกจองมอโจนภัยอาหารตะเวงดอยซาตาขยมเทตเตตองตีมวยกลองกลองเมานึงเทตเตอดได้จวกผอมนามุ้ยขยมมือเตาการงี้ต้องอ่อนวิหะดูเชียร์อดสะสมหนังขยมซ้อลูกสกย้อนลูกทอดนังลูกทอดนับพลกรัมได้แมนโอ้ทอดจนวันหกทอดเวตมุนเนาะเปิดไหมน่ะบาทลูกทอดนี่มือจุกกันติดจ้ามือจะเบิร์นติดไหมนี่มรุกนี้มันกูอายุ34เตะกูแต่ใส่บุญตึบเตยบัดสะเป้ยมสนับลือตาพวกเข้มนั่งสำราจัดดมลงบ้านทั้งไอ้คล้ายสหการจะมาเข้มไอ้บ้านรอนะออกุลอะไรยังตะนาบนเก๋ยังตะดอกแตงกะอ่างหายจำตะดอกยำเองโอเคตาตาอ
ួកគេចង់មែនហើយពួកគេនោះក៏គ្មានបទពិសោធន៍ស្អីនោះដែរនេះបើតាមច្បាប់មាត្រា31កថាខណ្ឌទី2ប្រជាពលរដ្ឋខ្មែរទាំងអស់ត្រូវមានភាពស្មើភាពគ្នាទាំងអស់ចំពោះមុខច្បាប់មានសិទ្ធិសេរីភាពនិងករណីយកិច្ចដូចគ្នាដោយមិនប្រកាន់ពូជសាសន៍ពណ៌សម្បុរសាសនាឋានៈតួនាទីនិន្នាការនយោបាយអីទាំងអស់មិនគិតពីប្រភពដើមមកពីណាពីណីទេពួកគេមិនអាចមិនឲ្យតម្លៃបានទេប្រទេសជារបស់ប្រជាពលរដ្ឋពួកគេសំអាងអីធ្វើការជ្រើសរើសមនុស្សដោយពឹងទៅលើសបកក្រៅនោះបងកុំនិយាយបែបហ្នឹងបើគេរើសតែសបកក្រៅមែនមិនក៏ជាប់ដែរមិនអញ្ចឹងត្រូវហើយបងបងនិយាយត្រូវអាងតើឯងជាប់ហើយមែនបានធ្វើឯងអស់ចាអញ្ចឹងប៊ីកបាទបងទៅតាមបងទៅស្រាវជ្រាវដើម្បីបំបាក់ក្រុមអស់ចានឹងឲ្យបានលោកណាបងត្រូវតែបំបាក់ក្រុមពួកគេឲ្យបានត្រូវតែផ្ដួលពួកគេបានផ្ដួលពួកគេផ្ដួលពួកគេបាទសាសុខភាពខ្លួនប្រយ័ត្នតែឈឺលែងស្អាតម៉ាយដេញដងខាន់ជួបអូនមួយថ្ងៃតើថ្លៃនឹកបងគេបាត់បងនឹងហងទៅរកអូនបើសិនខ្លួនបងមានស្លាប់ចាំជិះរំខានមែនលីដំឡងឲ្យឯកសារឲ្យមកខ្ញុំមើលបន្តិចមកឯងបានឯកសារនេះមកពីណាខ្ញុំរត់ពីខាងក្រៅមកលោកយកមកពីអ៊ីនធឺណិតមែនខ្ញុំគិតថាឯកសារពួកខ្ញុំសុទ្ធតែធ្វើយ៉ាងលំបាកប៉ុន្តែលោកទៅរកតាមអ៊ីនធឺណិតប្រទេសផ្ដាសអញ្ចឹងឯងសុំទោសផងវាហេរឿងរបស់លោកសង្ហាលោកប៉ិតជាស្នេហ៍ប្របខ្ញុំលេខខ្ញុំទៅអាខ្ញុំចូលទៅនេះខ្ញុំគ្រាន់តែយករបស់នេះអាចទៅមកផ្ទះឲ្យគេហៅខ្ញុំចេញមកវិញចិត្តមកគិតដូចអូនតែថ្លៃ